리우 하우춘 리우 하우춘 리우 하우춘 리우는 삼천네일의 경쟁률을 뚫고 오디션을 통해 선발된 원세컨드에서 거리의 고아역을 맡아 연기의 첫발을 내딛었습니다. 장임호 감독이 발굴한 신의 여배우의 전통을 이어 스타로 성장할 것이라는 기대를 받고 있습니다. 리우 하우춘 리우 하우춘 리우 하우춘 이 hon에로 노란 리우 하우춘 리우 하우춘 le Circ 5 제가 굉장히 의미의 영웅을 사랑합니다. 정의무얼導演 감사합니다. 制片人龐姐 감사합니다. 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 위란姐 감사합니다. 루姐 이 며칠 중是我的第一部作品 제 마음이 있는 게 熱愛的種子 帶我感受到電影的 藝術的無限魅力 我也會不斷的努力 和我的種子一起向揚成長 追關前行 謝謝 네 진심으로 축하드립니다.